หลังจากที่ฝนตกนะครับ อ่อมกบพี่น้องนะฮะ อ่อมเป็ดกบ ใส่ผักคาด ครับ สวัสดีครับพี่น้อง สวัสดีพี่น้องสู่ผู้สู่คนนะครับ พบกับผมนะฮะ พี่จ้านะครับ บรรยากาศตอนเที่ยงเที่ยงฝนตก โอ้ย ฝนก็ตกพี่น้องนะฮะ อยู่ข้างบ้านพงบ้านพักนี่แหละ ผมก็เลยมื้อนี้นะ ข้างล่างก็ฝนเริ่มมาแล้วล่ะ แล้วตกอีกรอบแล้ว มาบ่ต้องอย่างมากมายดอกมื้อนี้มา โอ้ พักเที่ยงนะครับ พักเที่ยงเขาก็มาพบพ้อกันที่เก่า มื้อนี้เป็นทีเด็ดนะฮะ หลังจากที่ฝนตก เอา หลังจากที่ฝนตกนะครับ อ่อมกบพี่น้องนะฮะ อ่อมเป็ดกบ ใส่ผักคาด พี่น้องเบิ่งครับผม โอ้ อ่อมเป็ดกบใส่ผักคาดนะ แซ่บๆ ไปเลยครับผม พี่น้องเบิ่งเนี่ย ใส่เป็นตัวเลยเนี่ยนะ คักๆ โลดนะ ข้าวเหนียวครับ เอาจักคำสองคำก็พอละ กินส่ำนี้พอนะครับ ตอนเที่ยงบ่ต้องไปกินหลายข้าวนั่นนะ ในน้ำมันเลี้ยงไปทางพุ้น เอา เนาะ เขาทาพี่น้อง มา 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 ผมบ่รู้ว่าผักคาดนะครับ ทางบ้านพี่น้องจะเอิ้นชื่อว่าผักอิหยังนะ มันจะดอกเหลืองๆ แล้วก็มันจะมีลักษณะแบบมันเด้าลิ้นนะ บ้านผมฮ้องมันเด้าลิ้น ภาษาไทยคือมันชาลิ้นนะพี่น้อง โอ้ แซ่บ อันนี้ส่วนของขาโตมัน บ่ต้องอย่างมากมายหรอก พี่น้องสงสัยว่าพี่จ้ากบอีหยัง บ่แม่นกบเลี้ยงนะครับ บ่แม่นกบเลี้ยงบ่อซีเมนต์ บ่แม่นกบเลี้ยงธรรมชาตินะครับ เป็นกบธรรมชาติ 100% นะครับ เพราะว่าฝนมันตกเมื่อวานเนี่ยนะ ฝนมันตก ตกแฮงคัก อึ่งแบบออกมาคักอันที่ผมไลฟ์สดอะนะ เขาเจ้าได้มาบ่หลายนะ ได้มาประมาณ 4 โล ผมก็เลยเอามาสอง ป๊าดโถพี่น้อง เมมเต็มครับผม ผมลืมลบเมมโมรี่ออก โอ้ยเนาะ บางตัวมันก็เปื่อยนะ นี่ เขาเจ้าได้มา 4 โลเมื่อวานนะ ผมไปพ้อเพิ่นพอดีนะครับ ช่วง 4 โมงแลง 5 โมงแลงนะ ที่ผมไปไลฟ์สดนะครับ ผ่านแฟนเพจนะครับผม ตลาดอึ่งแตกอ่ะ ขาโต้ มึงขนาดขาโต้บักใหญ่ไหม สำหรับกบนานะครับ มันจะมีรสชาติที่แซ่บกว่ากบเลี้ยง แน่นอนครับ 100 เปอร์เซ็นต์นะ จะบ่ต้องอีหยังมากมายดอกนะ แล้วก็ด้วยคำว่ากบเลี้ยงเนาะ กบเลี้ยงกับกบธรรมชาติเนี่ยนะ มันหากินตามธรรมชาตินะ กับเฮาเอาไปเลี้ยงมันต่างกันนะครับ ความหอมความมันเนี่ย โอ้ อันนี้มันขาโต้ มาเด้อ กินข้าว กินข้าว มาเด้อ มาเด้อ โอ้ย ฝนตกก็ยังมาส่งข้าวอยู่นะ เอา มา อ้อมกบ อ้อมกบ พี่เพิ่นมาส่งข้าว แม่ค้าเพิ่นขายข้าวอยู่ในค่ายนี่แหละ ทั้งเนื้อทั้งมันมันอยู่ โอ้ แซ่บ ปาดโถ่ อาจจะปากเปื้อนมือเปื้อนนะเด้อพี่น้อง บ่ต้องอิหยังมากมายดอก มา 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 อ่อมกบ ป๊าด พี่น้อง โถ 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 กบสี่ห้าตัว ได้กินแล้วครับ เออ เอา ฝนตกฟ้าฮ้องอยู่ฮ่มเด้อ ไข่กบ ความแซ่บนะฮะ อ่อมกบกับผักคาดนี่เข้ากัน แต่ว่ามันสิไปบ่แซ่บตอนกินน้ำเด้อ ตอนกินน้ำนี่มันสิออกชาๆ ไหม บ่เป็นตากินแล้ว ไข่กบก็ได้ มันเป็นไข่ที่มันออกแล้วพี่น้องนะ ไอ้แบบมันเป็นตากินอยู่เนี่ย คือไข่อึ่งล่ะ คือกัน ปาดโถ โอ้ ฝนกะตก กบกะแซ่บ บรรยากาศนะครับ ชิลๆ ครับผมนะ ดีอย่างหนึ่งฟ้าบ่ฮ้องนะครับ ถ้าฝนตกอะ ถ้าฟ้าฮ้องผมก็บ่สู้คือกันนะครับ แม่นแท้ฝนตกฟ้าไหม้เด้อพี่น้องเด้อ อันตรายครับผมนะ อันตราย ถ้าเป็นไปได้ก็อย่าออกนอกบ้านนะฮะ อย่าออกนอกบ้าน เอาพี่น้อง เอาละ ฝนเริ่มสาดแล้วนะฮะ เพียงแค่กดซับสไครบ์ กดไลค์ กดแชร์ครับผม ก็ถือว่าเป็นผู้สนับสนุนให้กับพี่จ้านะฮะ เป็นที่เรียบร้อยแล้ว บ่ต้องอิหยังมากมายเด้อพี่น้องนะครับ จั่งใดพี่จ้าก็ต้องขอขอบคุณครับผม ขอบคุณนะฮะ พี่น้องทุกคนทุกคนนั่นแหละที่ติดตามกันคือเก่านะฮะ โอ้ ตอนนี้นะ ลิ้นเนี่ยชาไปเบิดแล้วครับผม นะ มันกินน้ำบ่แซ่บดอกนะครับ กะสี่ห้าตัว มันมีหน่อยก็ต้องกินหน่อยครับผมนะ เป็นกบบ้านๆ กบนา หาเอาตามป่าตามทุ่งนาครับผมนะ ฝนตกแฮงคักแฮงแน่นะ อ่ะ สำหรับวันนี้เอาไว้ส่ำนี้ครับผม สวัสดีครับ